ហើយសបៃដងឈ្នះ12ដងចាញ់2ដងស្មើនិងធ្លាប់ប្រដូរដៃគូឲ្យសន្លប់នៅលើសង្វៀនដល់2ដងប្រកួតចុងក្រោយរបស់គេជួបជាមួយនឹងកីឡាករថៃក្រុមភេទលទ្ធផលផ្ដួលឲ្យសន្លប់នៅក្នុងទឹកទី3ឥឡូវនេះគឺកំពុងតែថ្វាយបង្គំគ្រូរ៉ូប៊ីតអន្ត្រីសំដីរិទ្ធបច្ចុប្បន្នកូនសិស្សរបស់លោករីគីនឹងមានវ៉ាន់ឌីវកាដាក់ក្នុងក្លឹបឡារ៉កិនមានរិទ្ធ អលលូស្រីនៃនាយកញ្ញាសុំណែនាំអស្រលអ្នកផ្ដាប្រះរាជាណាចក្រកម្ពុជាឡុងចិនរីឯបង្គុលខៀវគេស្លៀកខោពណ៌ខៀវឆ្នោតសវ័យរបស់គេ25ឆ្នាំកំពុងមាន70ចំនួន57គីឡូក្រាមដូចគ្នាស្រុកកំណើតរបស់គេនៅស្រុកបានគួតខេត្តបូរីរាមព្រះរាជាណាចក្រថៃ បទពិសោធន៍នៅលើសង្វៀនកៅសិបបីដងហកសិបប្រាំបីដងឈ្នះ23ដងចាញ់2ដងស្មើនិងធ្លាប់ផ្ដួលដៃគូឲ្យសន្លប់10ដងប្រកួតចុងក្រោយរបស់គេជួបនឹងកីឡាករកម្ពុជាពេជ្រប្រទេសខ្មែរឈ្នះដោយពិន្ទុវ៉ៃបង្គំគ្រូបញ្ចប់ទៅហើយគឺព្រះលក្ខណ៍ពត់សីមាជាកូនសិស្សរបស់លោកសុខថាត់មកពីក្លឹបភូមិផាន់មូង អស់លោកលោកស្រីនេះកញ្ញាសូមណែនាំអស្គរអ្នកផ្ដាល់ឲ្យមកពីព្រះរាជាណាចក្រថៃគុំភិជិតហុំផាន់មួងអញ្ចឹងបាទ3ប្រកួតរបស់គេគឺឈ្នះសន្លប់ទាំង3ប្រកួតបាទគឺយើងមាន9ពិន្ទុនៅក្នុងដៃហើយសម្រាប់គុំភិជិត3ប្រកួតឈ្នះតែម្ដងទេចាញ់2ដងបាទឈ្នះម្ដងនោះគឺឈ្នះពេញប្រទេសខ្មាំងតែម្ដងគឺឈ្នះដោយពិន្ទុ ប2ប្រកួតទៀតគឺសន្លប់តែម្ដងបាទអញ្ចឹងមាន15ពិន្ទុទេបាទហើយសម្រាប់គូមុននេះបានទទួលលទ្ធផលហើយគឺសុកធីគេបានបីពិន្ទុបន្ថែមហើយប្រុងព្រាប្រកួតគូបើចុំសន្សំពិន្ទុដើម្បីដណ្ដើមខ្សែក្រវ៉ាត់គូបូតារវាងកម្ពុជាជាមួយនឹងថៃដែលជាគូចុងក្រោយទឹកទី1រ៉ាន់វ៉ាន់បាទទឹកទី1 បាទសុកធីគេបួនប្រកួតគេឈ្នះទាំងបួនប្រកួតហើយអញ្ចឹងសុកធីនេះបើនិយាយទៅបាទក៏អីវាប្រកដាប់ដៃព្រាត់គេមានបាត់ហើយនៅចាំមើលតែឡុងចិនទេមើលឡុងចិនគេយកឈ្នះបានដែរគឺឡុងចិនក៏ជាអ្នកឡើងដែរបាទតែបើចាញ់មិនទាន់ដឹងទេចាំមើលមើលបាទហើយសម្រាប់កីឡាករកម្ពុជាពីរនាក់នេះបាទចាន់ស៊ីណាត ជាមួយនឹងពេញទឹកខ្មាំងបាទសាប់ដាក្រោយសាប់ដាក្រោយចាន់ស៊ីណាតគេជួបជាមួយនឹងអាតនុភិតឯពេញប្រទេសខ្មាំងគេជួបជាមួយនឹងក្រុមភិតបាទអញ្ញាកដាកាត់នៅគូប្រកួតដណ្ដើមបីពិន្ទុដើម្បីដណ្ដើមខ្សែក្រវ៉ាត់គូបតានេះគឺតម្រូវលោកអញ្ញាកដាធំជាតិបាទ បាទបំភ្លេចទេបច្ចាអូបន្ថមកម្មវិធីគឺគ្រឿងយន្តកសិកម្មគូបូតាធ្វើឲ្យការងារកសិកម្មប្រសើរឡើងចាំមើលបីបន្ទូបន្ថែមរវាងឡុងចិនជាមួយនឹងតនុភិតអឺសូមអធិស្ឋានជាមួយនឹងខំបិជិតបាទជានានជួបបានបាទកុំភ្លេចបាទសម្រាប់ថ្ងៃស្អែកយើងមានប្រកួតមិត្តភាពអន្តរជាតិចំនួន2គូដែរបាទសម្រាប់ថ្ងៃសៅរ៍ស្អែកនេះនៅសង្វៀនស៊ុនមីជ័យ បាទរឿងអូចរិតជាមួយនឹងថៃហើយមកគូទៀតគឺអែមលេងលីជាមួយនឹងថៃដូចគ្នាបាទលេបសាយគាត់ម៉ោង3រសៀលតទៅដូច្នេះបងប្អូនកុំភ្លេចមកចូលរួមចាស់ស្នាឲ្យបានច្រើនផងបាទដើម្បីគ្រប់គ្រងនៅវិស័យកីឡាបណ្ដាលគុណខ្មែរគេមរតកជាតិរបស់យើងហើយសម្រាប់ថ្ងៃអាទិត្យបាទនៅខាងស្អែកនេះគឺយើងក៏មានពីគូដែរអន្តរជាតិបាទគឺវឿនសវិន បាទគឺវុនសវិនបាទគេជួបជាមួយនឹងថៃហើយមកគូទៀតគឺធុនចន្ទៈគេជួបនឹងថៃដូចគ្នាបាទនៅសង្វៀនបឹងស្នោបាទវេលាម៉ោង4ល្ងាចតទៅបាទដល់ឥឡូវទស្សនាការប្រកួតវិញបាទទឹកទី1បន្ទាន់បាទបច្ចេកញ្ញាថាស្នៀតប្រយុទ្ធដោយតោហោលេ 1-1
ลูกชวยสนามរបស់ឡុងជិនបាទឡុងជិននេះបាទតាំងពីមកលេងសាយក្បត់នេះគឺថាខ្លាំងមែនតើបាទមិនតាន់ស្គាល់ថាចាញ់ទេហើយឈ្នះផ្លោយបន្ទូក៏មិនស្គាល់ដែរស្គាល់តែឈ្នះសន្លប់បាទសម្រាប់ឡុងជិននេះអ្នកបណ្ដាលមកពីក្លឹបខ្លារខិនមេរិតបាទមិនធម្មតាទេបាត់ទៅសោតមិនប្រមាណទេ 3-2 ប្រហែលអាចទេដល់ហើយបាទទៅក្នុងចំណោមថៃឡាយមួយដែរបាទដែរបាទដែរគេឈ្នះហើយគេបានប្រាំបន្ទូទៅហើយបាទប៉ុន្តែគេឈ្នះដល់ដៃគូមិនប្រកួតគឺបន្ទូរបស់គេគឺខ្លាំងជាងគ្រូសន្លប់ទៀតបាទខ្លាំងបាទប៉ុន្តែយកបាយបោះបាយទៅ ឡុងជិនប៉ុន្តែគេទទួលល្អណាស់ក្នុងចំណោមល្អជាងកាលៗបាទប្រហែលបីបន្ទូលដូចនេះគឺមិនតែគ្រប់គ្រប់សម្រាប់ត្រឹមទឹកទី3ទេបាទលោកជិនអរអ្វីដល់អរជិនចាំទីណាបាទសោកស្ដាយបាទសម្រាប់ចាំណាស់អាកន្តោគ្រប់ពលមានប្រហែលគ្រប់ពលមានហើយតែមិនទាន់ជាទេតែបើអាសប្ដាក្រោយបងបាយបានអត់បាទតែខាត់ទៅវាយឲ្យចាំទីណាបាទឥឡូវសុខទីទៅមុនហើយទៅគួយចាំមុនហើយរៀបរៀបបណ្ដាលឲ្យព្រាត់បាទ เมตตากรอให้เป็นลักษณะบ่านี่ละได้จับจองรบคอมพิชเช่นโอ้โหโดนเตรียมติดตีได้โดนเตรียมจับได้คอมพิชเช่นซอยช่วยจะคุมรบลงชุดตอนจะคุมรบคอมพิชเช่นลงชุดไงที่เพิ่มมาล้อเพียงอ้อน บ่าโอ้ปาประมาณตึกตัวเบอร์ครับเตยเด้อบ่าวรอออเดอร์เกลียดครับลงเชิญโจลโรคกายរបស់คอมพิวเตอร์วันเดอร์ตาโจลเกลียดរបស់ลงเชิญบ่ารองโจลตอกเจอสนามตะบอคอมพิวเตอร์ ลงจิตก็ไปจุดช่วยโซ่ช่วยช่วยทำลงจิตโอ้โหบ้าจวบเป็นจิตก็ตีโตรลงจิตคบก็ตาโจช่วยสนับสนับไปตบจุดกำบอลลงจิตลงจิตน้อยกระดาษน้อยนี่เป็นแฟนคอยตัวนี้กระดาษน้อยโรคอะไรเป็นยักษ์ก็ซีไปเนี่ย บ่าลงเจ็ดนี่เอ้ยเก็บประตูกระดูกเพชรเนี่ยปักกระดองจะมองบ่าปีไปกันนัดบ่าแมนทอมดาเด้อเจอสนามระบอลงเจ็ดก่อนเจอแกจับไว้ดีดีตัดไว้เจอสนามไอ้ยาจับสองเดียร์ได้ยากระดาษโอ้ยสมัยระบอลงเจ็ดแล้วจะไปชนะเจอสนามโอ้ยอาโดเรียนลอยเชยกระดาษได้ลงเจ็ด ตักตีปีตักตีปีตักตีปีราวด์3บ่าตักตี3ราวด์3บ่าลงจินมาตอนធ្វើไอ้คอมพิชิตบ้านอะไรเด้อบ่ประกวดมุ่นว่าประมาณประกวดใบประกวดมุ่นมาก็คือถ้ามันตรึมตักตี3เด้อคือลงจินนึงบรูได้กูให้จะหลบเอาแล้วจะมือเก็บปะจมวยนึงคอมพิชิตนี่ก็อาจประดูคอมพิชิตเอาตรึมตักตี3เด้อหรือก็อย่างน่ะบ่า ហើយសន្និដ្ឋានរបស់ខ្ញុំគឺគេអាចគិតអីទៅវាក់ពាក់កណ្ដាលបែបគាត់ប៉ុន្តែអ្វីសំខាន់គឺសម្រាប់ទៅលើគណៈកម្មការនៃរៀបចំនៃការប្រកួតរបស់សហព័ន្ធកីឡាប្រដាល់គុណខ្មែរបាទតោការប្រកួតទៀតឡុងជិនជាខោពណ៌ក្រហមកីឡាករកម្ពុជាហើយគុំបជាតិជាខោពណ៌ខៀវកីឡាករប្រទេសជាតិចក្រថៃ คอมพิชิต3ประกวดมี5ประตูเด้ลองจิน3ประกวดมี9ประตูในกระดองใดเดี๋ยวนี้ได้ลูกชวยระบอคอมพิชิตลองจินโจคอมพิชิตลูกสนามลองจินนั้นจะเชื่อยิ้มดาโจ
บ่าโจ้ก็เจ็งพลายได้ตะตามหอยตามตวดกระออมอ้อยคมบิชิดบ่าคมบิชิดมาญากระดาประมาณโดนะกระอ้อยบ่าตองสายริ่งบ่าตาจานดองเพชรบ่าบ่าสงสัยได้บ่มีนเด้โจ้ไว้ไก่ชวยไก่ซอរបស់คมบิชิดบ่าไก่ลงจินนี่อดเลยซอยเด้ได้ถือឲ្យตะนูเพชรบ่ากระดาวจมอนะจับกระเดียกู้จกงกู้จกงโดยนี้บ่ากู้จกงนั้นก็สิกบาดได้ตากู้จกได้อาชื่อบ่าตะนูเพชรลาวบ่าตะนูเพชรจะเจสบ่าแล้วจํารอกให้ลงชินตอดกรามลงชินตอดซองตอดกรามลงชินลงชินตอดกรามบ่าพรหมบะจะตัวของคมพิชิตให้ตอดซองช่วยสนามตอดจกงกัดกระดูลออดดวลเลือดมาลาก็ไทยนี่ก็มันพร้อมมาแล้วได้ลงชนโจตรวจกระอมลูกช่วยสนามไว้ดอกลวนระบอกคมพิชิตลงชนเราจะตามตามหัวกระไรจะได้ตรวจช่วยตรวจสนามมวยเตี้ยมาคมพิชิตโจมากัดลงชนใกล้สนามมวยเตี้ยนะมาก้มแจตาโจโจตะได้จุกงฮอระบอกคมพิชิตไว้สนามมวยลงชนเราโจช่วยโจจะตวดกระเอามอยป่าเชิงในบรรดามันทอมาราไปจอมปิงกายเอารุ่นกระดูมันดูดูรุ่นเองลองจินรอโลกคร้อยเด็กกับปุ้งแต่เมียชั่วเราไปบรรดาไปได้ลองจินนี่ลูกช่วยมาคงไม่ชิดลองจินไก่ไก่ลองจินไก่ไก่ลองจินป่าจะมือไปนานเนี่ยไปตอดกรามลงชนตอดกรามลงชนโอ้ยมาก็สาหาวก็สาร้านฟอร์ร้านฟอร์ตักตีบูดกระลงชนปลอดสีออกกะหายสำหรับเด็กโบราณระบอกเฮกระกูดีโอ้กลายดาวบูดเด็กกระมันประกอบด้วยนะกระกระบูดเด็กชิงแอคเกอร์ดิกระจายเกอร์บ้ากระตุ้นนาทีลงชนตาชมปุ่ยช่วยคอมพิชิตก็จะมาได้ทั้งไงดีจับได้ไฟตรงอยู่แต่ไม่รอแต่ได้จับตรงอยู่ประกาศเตือนกันเลยส่งประหยัดเพลิงเตียนประหยัดเพลิงทูประหยัดยิ่งยิ่งเพลิงเตียนบ้าบ้ากระปุกยาตู้กระปุกยาทบประหยัดเป็นเต็มกระปุกยาเก็บไฟลิ้นกระบะประมาณกระไรทบๆบ้าแบบรักมันบ้าแบบรักมันไปยังไงบ้าเสียบเรียบกระแช่ตรักไปกระไรยุบไปกระซ้อมไปยุบได้คือซาจะมาเปิดแคมป์แล้วบ้าบ้าไล่ในไทยสบายดีกับแชนะแชได้แชนะจะสบประยัดติ๊กคือกระปุกยาบ่าวเลยปลาหายต่อเชิงก็บ้าดูสนาเดียดก็ไปเก็บทอยลงเชิดตาจูนไอ้ยากระดับใดโอ้ยบ้าสนามน้ำมันเตรียมจะเตรียมจับหอยวัดจืดกระดับระบาดของพิชิตลองเช็ดในปากกาประสาทที่เนี่ยบอมไปยกทางเธอไม่เอาหามาคุณจะประทับลองเช็ดสายกำลังอะไรอย่างบ้าแต่ลองเช็ดในแต่บนเสาเลยบ้าผมเช็ดในแต่บนยักษ์ใหญ่ที่ดอกไปประคุณประดวงผู้ประคุณเป็นรับได้บนเช็ดเป็นผู้พอบ้าอย่าพับโอ้เจ็บกงนะเดียดก็ตาโจลงเช็ดกินไฟจังไอ้ก็สลบแน่บ่ดอกบ้าก็มันแทบเอาไปสลบคือใจเปรียบกันไอ้บ้าใจเปรียบสกปรีให้เป็นตัวนาสกปรีกวนประกวดสลบตะกวนบ้าสลบตะกวนแน่บ่ดอกแต่ลงเช็ดว่าสลบตะนี้ก็ดังรวมปุ๊บกากระวิ่งบ้าอ่ะมวยจะลอยปีจะลอยโอ้ยหลอดสกปรีมันจริงปีหนึ่งใส่มาวิ่งที่ปีนเก่งไปแต่แรกก็ย้อนแต่ใจเป็นตู้หรือกระซีเป็นตู้มันได้ยับพ่อกากาเอ้ยนักในช่วยสนับเอาจากกลุ่มบอลลงขึ้นมาใบเดียวบ้าใบใจI'm
ទីប្រាំតែជាទឹកដែលប្រន់បាទទឹកផ្ដាច់ប្រន់ហើយសម្រាប់អ្នកទាំងពីរយើងឡងជិនជាមួយនឹងខំពិចិត បាទសមត្ថភាពរបស់គេក៏មិនណយដែរតួតស្ដាំវាយឆ្វេងរបស់គុំវិជិត្រតួតក្រោមរបស់ឡុងជិនគុំវិជិត្រថាអត់បញ្ហាទេឡុងជិនដាចូលចោតតួតស្ទះជើងឲ្យដួលមិនដួលទេហើយអាស្ដាមមួយឡុងជិនយាដល់មកបញ្ចេញទេនៅតែតាមប្រម៉ាញ់លោកឆ្វេងមកពីគុំវិជិត្រតួតក្រោមវាយស្ដាំមិនដៃលរណាគុំវិជិត្រជុំគុំស្ដាំតួតជុំគុំជាប់អាយយោជុំចំអាញាកណ្ដាលហើយបាទអាញាដល់ប្រគល់បន្តទៀតលោកអាញាកណ្ដាលគេលោកគុំសាជីតបាទឲ្យឆ្វេង
อดกราวมวยเตี้ยอดใจชื่อแมนตอดกราวมวยเตี้ยนะจำเบอร์จตุอรบคมเป็นเชิดเราบันนาอดปัญหาหอจิกงหอมเอาจะจิกงสนามลงชนตัวลงชนไอ้ดวยมวยเนี่ยเลยสาวแม็กบ้านเกย์กะลอนะยืนก็คลังเกย์กะลอนะเจ้าไว้ช่วยสนามลุกสนามอะไรลงชนโชลตัดกราวลงชนป้าก็ไม่เชื่อในอัดมันใช่ชื่อมันแต่ชื่อครอเราบอกให้รอนะตัดกราวมวยเตี้ยมาโอ้ยมาจ่อยอัดปัญหาเตี้ยไหวสนามตัดกราวป้าจะเมื่อเมื่อวัดช่วยสนามอัดจอมโกนายตัดกราวป้าตัดกราวมาปัจเจียสหาเวนตัวแต่บำมาป้าตัวตุ่มติดเชือกกระดองเจ้าได้มานองลองชนนี่อาเลือกนี่คอมเมจิตตุ่มเลนมาหน่อยรอบนำมาเพย์ก็มันเงือบได้มาจุดกี่สิกากาไรกี่สิตะกากาลองเชิญเก็บประดูลเก็บเชียร์ยืมประดูลคุณไปเช็ดนี่ดาวพระเชิงเงินนักตรวจเชิงบ่าตีบอกพอดคือตรึลองเชิญประดูลตรวจได้บ้างเส้นในเชียร์ไม่นิจใจสีได้เป็นตู้ก็ยืมกากาเก็บโชว์ลำดับผู้ชิ้นเก็บมาได้เลยบ่าบ่าเร่สีได้สลับบ่าสลับคือมีอากาศเจ้ากาการะวิบุตรบังโกกระหอมกีฬากอล่องจินตัวเจ้าจิมเนสเลยกีฬากอบังโกเขียวได้กีฬากอบังโกเขียวปอบังการประกวดในขนมตักที่แพรม